الحمد لله رب العالمين، والصلاة والسلام على رسول الله نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا. أما بعد. ރޯދައިގެ ހިޔަލުގަ މި ޕްރޮގްރާމަށް ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް މަރުޙަބާ. އަދި އަޅުގަނޑުމެން ރޯދައިގެ ހިޔަލުގަ މި ޕްރޮގްރާމްގަ މިއަދު ވާހަކަ ދައްކާނީ ރަމަޟާން މަހުގެ ރޭއަޅުކަން، ތަރާވީޙް ނަމާދު އަދާކުރުމާ، ވިތުރި އަދާކުރުން، މި އަޅުކަމާ ބެހޭ ގޮތުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ވޭތިކުރަމުން، ހޭދަކުރަމުން މިދަނީ ބަރަކާތްތެރި ރަމަޟާން މަސް. މި ބަރަކާތްތެރި މައްސަރަކީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މުއުމިންތަކުންނަށް ވަރަށް ގިނަގުނަ ހެޔޮ، ވަރަށް ގިނަގުނަ ބަރަކާތާ ޚައިރާތު ލިބޭ މައްސަރެއް. އެހެންވެ، ހުރިހާ އެންމެން ވެސް މި މައްސަރުގަ ވަރަށް ބޮޑަށް ހެޔޮ ކަންތައްތަކަށް، އަޅުކަންތައްތަކަށް، ސަވާބާ ދަރުމަ ގިނަވާ ކަންތައްތަކަށް ސަމާލުކަން ދޭންޖެހޭ. އެގޮތުން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ބަރަކާތްތެރި ރަމަޟާން މަހުގަ ވަރަށް ގިނަ ބަޔަކު އަދާކުރަމުން އަހައްމިޔަތުކަން ދެމުންދާ މާތް މަތިވެރި އަޅުކަމެއް މީ ރަމަޟާން މަހުގަ ނަފުލް އަޅުކަން، ސުންނަތް ނަމާދު، ޚާއްޞަކޮށް ދަމު ނަމާދު، ރޭ އަޅުކަން، އެހެން ބަހަކުން ބުނާނަމަ ޤިޔާމުއްލައިލް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޤިޔާމުއްލައިލްގެ މާތްކަމާ މުހިއްމުކަން އެންމެން ވެސް ދަނޭ. ޚާއްޞަކޮށް ރަމަޟާން މަހާ ބެހޭ ގޮތުން މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމްގެ މަޝްހޫރު ޙަދީޘްފުޅެއް، من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. ރަމަޟާން މަހު މީހަކު ކޮންމެ ރެޔަކު ޤިޔާމު ކޮށްފި ނަމަ، އެމީހެއްގެ އިސްވެދިޔަ ހުރިހާ ފާފައެއް މާތް ﷲ ފޮހެލާ ދެއްވާނެ، މާފު ކުރައްވާނެ. ކިހާ ބޮޑު ޝަރަފެއްތޯ، ކިހާ ބޮޑު އިޢުޒާޒެއްތޯ. އެހެންވީމަ، ފުރަތަމަ ކަމަކަށް މި މައްސަލަޔާ ގުޅިގެން އަޅުގަނޑު ހަނދާންކޮށްލަދޭން ބޭނުންވޭ. މި އެއްވެސް ބޭފުޅަކު، އެއްވެސް ދާއިރާއެއްގަ މަސައްކަތް ކުރައްވާ ބޭފުޅަކު، މި ބަރަކާތްތެރި މައްސަރުގަ ހުރިހާ ރޯދައިން ހިފާ ގޮތަށް ކޮންމެ ރެއެއްގެ ވެސް ރޭ އަޅުކަން ދޫކޮށް ނުލާ ކުރަމާ ހިނގާށި. ރޭ އަޅުކަމޭ ބުނީމަ، އެއީ ވަރަށް ތަނަވަސްކޮށް، ވަރަށް ފަސޭހަކޮށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޝަރުޢުކޮށްދެއްވާފަ އޮތް ކަމެއް. މިސާލަކަށް، ރޭ އަޅުކަމޭ ބުނީމަ ކޮންމެހެން ޚާއްޞަ ވަކި ވަގުތެއްގަ، ވަކި ވަރަކަށް ނިދާފަ، ވަކި ގޮތަކަށް ހެދުން އަޅައިގެން އަންނާކަށް ނުވެއްޖެހޭ. އެހެން ނަމަވެސް، ރޭ އަޅުކަމުގެ ވަރަށް ގިނަ ގޮތްތަކެއް، ފަސޭހަ ގޮތްތަކެއް. އެހެންވީމަ، ރަމަޟާން މަހަށް ޚާއްޞަކޮށް، އިޝާ ނަމާދުން ފަށައިގެން ރޭ އަޅުކަން ކުރެވޭބާ؟ މާނައަކީ ޖަމާޢަތުގަ. އެހެންވެ، ތަރާވީޙް ނަމާދުގަ ބައިވެރިވެވޭތޯ ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޚާއްޞަކޮށް، ތަރާވީޙް ނަމާދު ފެށުނީއްސުރެ ނިމެންދެން. އެއީ، من قام مع الإمام حتى ينصرف كتب له قيام ليلة. އިމާމު މީހާ ފެށުނީއްސުރެ ނިމެންދެން އިމާމު މީހާޔާ އެކުގަ ބައިވެރިވެއްޖިއްޔާ، އެމީހަކަށް މުޅި ރޭގަނޑުގެ އަޅުކަން އެބަ ލިޔުއްވާ ދެއްވޭ. އެއީ ޖަމާޢަތުގެ ޚާއްޞަ ކަމަކީ. އެހެންވީމަ، ޖަމާޢަތް ފެށުނީއްސުރެ ނިމެންދެން ބައިވެރިވުމުގެ ކުޅަދާނަކަން އޮތް މީހުން، އަދި އެކަމަށް ފުރުޞަތު އޮތް މީހާ ފަރުވާ ކުޑަކޮށްލައިގެން ނުވާނެ ކަމެއް އެއީ. އެހެން ނަމަވެސް، ބައެއް ބޭފުޅުންގެ ޑިއުޓީތަކާ މަސްއޫލިއްޔަތު ހުންނަ ގޮތުން، ތަރާވީޙް ނަމާދު އިޝާ ނަމާދު ފަހުން ވަގުތުން ނިމެންދެން ނުކުރެވިދާނެ. އެހެން ވެއްޖިއްޔާ މައްސަލައެއް ނޫން އެއީކީ، އެއްބައި ކޮށްލާފަ މެދުކަނޑާލާފަ މަސައްކަތު ދިޔުމަކީ، ނުވަތަ މަސްއޫލިއްޔަތަށް ދިޔުމަކީއެއް. ނަމަވެސް، ހަނދުމަފުޅު ބަހައްޓަވާތި، ރޭގަނޑު ނިދިކުރެއްވުމުގެ ކުރިން ވިތުރި ނަމާދު ކޮށްލަން. ވިތުރި ކޮށްލަން. އޭރުން އެ ރޭގަނޑުގެ އަޅުކަން އޭނައަށް އަދާކުރެވުނީ. ރަމަޟާން މަހުގެ އެއްވެސް ރޭ ދޫކޮށް ނުލާ މިގޮތަށް އަޅުކަން ކޮށްފިނަމަ، ޤިޔާމުއްލައިލް ކުރިކަމަށް ވާނެ އިންޝާﷲ. އެގޮތުން ވިތުރީގެ ނަމާދަކީ ކޮންމެ މީހަކުވެސް ހަމަ އަމިއްލައަށް ކޮށްލެވޭ ނަމާދެއް. އެހެންނަމަވެސް ޖަމާޢަތުގަ ވިތުރި ކޮށްފަ، ދެން އަނެއްކާ ފަތިސް ނަމާދު ކުރިން ވިތުރި ކުރުން އެއީ އޮންނަ ގޮތެއް ނޫން. އެހެންވީމަ ކޮންމެ ރެޔަކު އޮންނާނީ އެންމެ ވިތުރި. ރޭ އަޅުކަން ދެ ރަކުޢަތުން، ހަތަރު ރަކުޢަތުން، ހަ ރަކުޢަތުން، އަށް ރަކުޢަތުން ކުރެވިދާނެ މީހަކު ބޭނުމީ އެއަށްވުރެ ގިނައިން ވެސް. އެކަމަކު، ޖަމާޢަތުގަ ކޮށްލެވުނު ވަރަކަށް ކޮށްފަ، ދެން ނިދުމުގެ ކުރިން ވިތުރި ކޮށްލާށޭ. ފަހަރެއްގަ ރޭގަނޑު ހޭލުމުގެ އުއްމީދު ޔަގީންކަން އޮންނަ މީހާ މި ބުނީ ވިތުރި ކޮށްލާފަ ހަ ރަކުޢަތް ވަގުތު އޮއްވަ ހޭލެވޭނެ ކަމުގެ އުއްމީދު އޮންނަ މީހާ އެންމެ މޮޅު އިތުރު ވަގުތަކީ އެއީ އިނގޭތޯ. ހާރު ދަމުގަ ހަމަ ވިތުރި ކޮށްލާފަ ހާރު ކެއުން. އެހެންވީމަ، އެފަދަ އުއްމީދެއް އޮތް ބޭފުޅަކު ވެއްޖިއްޔާ، ރަނގަޅުވާނެ ހަމަ މި ނަމާދު ވިތުރި ނުކޮށް ނިދާފަ، ދެން ހޭލުމަށް ފަހުގަ ފަޖުރު ލުމުގެ ކުރިން ވިތުރި ކޮށްލިއްޔާ. ވިތުރި ކުރެވޭނެ އެންމެ މަދުމިނަކީ އެއް ރަކުޢަތް، އެއްވެސް ޝައްކެއް ނެތް. އެކަމަކު އެންމެ ފުރިހަމަ މަދުމިނަކީ ތިން ރަކުޢަތް. އެގޮތަށް ތިން ރަކުޢަތް އެކު އެކުގަ ކޮށްލުން އެންމެ ރަނގަޅު ގޮތަކީ. އެހެން ނަމަވެސް ދެ ރަކުޢަތް ކޮށްފަ ސަލާން ދީފަ އެއް ރަކުޢަތް ވަކިން ވެސް ކުރެވޭ. އަދި އެއަށްވުރެ ގިނައިން ކުރަން ބޭނުން މީހަކަށް ދެ ރަކުޢަތް ކޮށްފަ، ދެ ރަކުޢަތް ކޮށްފަ އެގޮތަށް ހަތަރު ރަކުޢަތް ކޮށްފަ ފަސްވަނަ ރަކުޢަތުގަ ވިތުރި ކޮށްލެވިދާނެ. ހަމަ އެގޮތަށް ހަތެއްގަ ވެސް ވިތުރި ކުރެވިދާނެ، ނުވައެއްގަ ވެސް ވިތުރި ކޮށްލެވިދާނެ. ވަރަށް ފަސޭހަ އަޅުކަމެއް. މުހިއްމު ޕޮއިންޓަކީ ރަމަޟާން މަހުގެ އެއްވެސް ރެއެއް ހިނގާށޭ މި މަތިވެރި އަޅުކަން ދޫކޮށް ނުލާ އަދާ ކުރަމާއޭ. ތަރާވީޙް ނަމާދަށް މިސްކިތަށް ޖަމާޢަތަށް ދިއުމަކީ ބޮޑަށް މޮޅު އިތުރު ގޮތް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޞްޙާބު ބޭކަލުން ޖަމާޢަތުގަ ނަމާދު ކުރުވި. އަދި އެ ޖަމާޢަތުގަ ފިރިހެނުންނާ އަންހެނުން ދެބައި މީހުން ބައިވެރިވި. އެހެންވެ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވޭ، لا تمنعوا إماء الله مساجد الله. މާތް ﷲ ގެ އަޅުތަކުން ކުރެ އަންހެނުންނަށް މިސްކިތަށް ނަމާދަށް ދިޔުން މަނާ ނުކުރާށި. އެހެންވީމަ، ފަރުޟު ނަމާދެކޭ އެއްގޮތަށް ސުންނަތް ނަމާދަށް، ޚާއްޞަކޮށް ތަރާވީޙް ނަމާދަށް، ދަމު ނަމާދަށް މި އަންހެނުންނަށް މިސްކިތަށް އައުމަކީ ޝަރުޢު ކުރެވިފަވާ ކަމެއް، ޝަރީޢަތުގަ ކަނޑައެޅިފަވާ ކަމެއް، ޞަޙާބިއްޔާތުން މިސްކިތަށް ވަޑައިގަންނަވާކަން އެނގޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ޒަމާނުގަ ވެސް ހަމަ ނަމާދު އެއީ އެންމެ މާތް އަޅުކަން، އެންމެ ބޮޑު ހެޔޮ ކަންތައްތައް. އެހެން ކަންތައްތަކަށް ބާޒާރަށް ވިޔަފާރިއަށް ކަންކަމަށް ދިއުމަށްވުރެ މާ އައުލާވެގެންވޭ މިސްކިތަށް އައުން. އެހެންވީމަ، އަންހެން ބޭކަނބަލުންނަށްވެސް ހަމަ މިސްކިތަށް އައިސް ތަރާވީޙް ނަމާދު ޖަމާޢަތުގަ ކުރުން އެއީ ރަނގަޅު ކަމެއް، ހެޔޮ ކަމެއް. އަދި އެންމެ މޮޅު އިތުރު ގޮތަކީ އަމިއްލަ ގޭގަ ކުރުން ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފައި ވީ ނަމަވެސް، ހަމަ މިސްކިތަށް އައުމަކީ ހުއްދަ ކަމެކޭ. މިއީ ކޮންމެހެން ހަމަނުޖެހުމުން އޮތް މައްސަލައެއް ނޫން. އެންމެ މުހިއްމު ކަމަކީ ކޮބައިތޯ ތަރާވީޙް ނަމާދުގަ ނުވަތަ ރޭ އަޅުކަމުގަ؟ އެންމެ މުހިއްމު ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑަށް ކުއްތަންވެ، އެ އިލާހަށް ބޮޑަށް ޚާލިޞްވެ، އިޚްލާޞްތެރިވެ، ނަމާދު ޚުޝޫޢަތްތެރިކަމާ، ޚުޟޫޢަތްތެރިކަމާއެކުގަ، ކިޔަމަންތެރިކަމާއެކުގަ ނަމާދު ކުރެވުން. އެގޮތުން ޤުރުއާން ޙާފިޡާ މިސާލަކަށް، މާޝާ ﷲ، ނޫނިއްޔާ ޤުރުއާނުން ހެޔޮވަރު މިންވަރެއް ހިތުދަސް، ރީތިކޮށް އަމިއްލަ ކިޔެވޭ ބޭކަނބަލަކު ނުވަތަ ބޭފުޅަކު އަމިއްލަ ގޭގަ ދަމުނަމާދު ކުރުމަކީ ވެސް ހަމަ ހުއްދަ ކަމެއް، ރަނގަޅު ކަމެއް. އެގޮތަށް ކުރިއަށް ގެންދަވަންވީ. އެކަމަކު، ރީތިކޮށް ކިޔަވާ ޙާފިޡެއް، ޤާރީއެއްގެ ފަހަތުގަ ނަމާދު ކޮށްލުމުގެ އެ ޚުޝޫޢަތްތެރިކަމާ އެ ޝަރަފް ލިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، އެގޮތަށް ކުރެވެން އޮތް ބޭފުޅަކު ހަމަ ޖަމާޢަތަށް އައިސް ޖަމާޢަތު ކުރަންވީ. މީކީ ޚިލާފު ބޮޑު މައްސަލައެއް ނޫން، މާ ބޮޑަކަށް އަރާރުންވާން ޖެހޭ ކަމެއް ނޫން. އެންމެ މުހިއްމު ކަމަކީ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ އަޅުކަން، ޚާއްޞަކޮށް ރޭ އަޅުކަން، އޭގެ ފުރިހަމަ ގޮތުގަ އަދާކުރުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށާ ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ އަޅުގަނޑު އެންމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވުން. ރަމަޟާން މަހުގެ ކޮންމެ ރެއެއްގެ ޤިޔާމުއްލައިލް ކުރުމުގެ ތައުފީޤު ދެއްވުން. ކޮންމެ ރެޔަކު އެކަލާނގެއަށް ކުއްތަންވުމުގެ ތައުފީޤު ދެއްވުން. والسلام عليكم ورحمة الله وبركاته.